남편을 떠나보낸 지 3년이 지났지만 정희의 하루는 여전히 남편의 그림자로 가득했다. 아침에 눈을 뜨면 가장 먼저 향하는 곳은 거실 한켠에 놓인 영정사진 앞이었다. 사진 속 미소는 늘 똑같았지만 그 앞에 앉는 정희의 얼굴은 매일 달랐다. 어떤 날은 미소를 억지로 지어 보이며 속삭였고 또 어떤 날은 눈물만 쏟아내며 말을 잇지 못했다. 밤이면 더 고통스러웠다. 남편이 쓰던 자리는 텅 비어 있었고 베개에 얼굴을 묻으면 아직도 옅게 남은 채취가 스쳤다. 그러나 그마저도 점점 사라져 갔다. 사라지는 냄새와 함께 살아온 세월마저 지워지는 듯한 허무감이 몰려왔다. 정희는 종종 숨이 막혀 가슴을 치며 울곤 했다. 그러던 어느 날 동네 마트에 장을 보러 갔다가 문화센터 게시판 앞에서 발길이 멈췄다. 문학 동아리 신입 회원 모집. 종이에 적힌 그 한 줄이 유난히 크게 다가왔다. 남편과 함께 책을 읽고 토론하던 시절이 떠올랐다. 그때는 작은 시 한 편에도 밤새 이야기를 나눌 수 있었는데 이제는 말을 건넬 사람조차 없었다. 정희는 오랫동안 게시판 앞에 서 있다가 결국 펜을 들어 이름과 연락처를 적었다. 첫 모임 날 긴장한 마음으로 문을 열고 들어서자 사람들의 웃음소리가 가득했다. 다들 낯선 얼굴이었지만 활기찬 분위기였다. 정희는 조심스럽게 자리에 앉아 고개를 숙였다. 그때 옆자리에 앉은 중후한 남자가 부드럽게 말을 걸었다. 처음 오셨죠? 저는 한상국이라고 합니다. 정희는 순간 당황해 고개를 들었다. 깊은 주름이 새겨진 얼굴. 그러나 따뜻한 눈빛. 어딘가 낯설지 않은 기운이 느껴졌다. 정희는 어색하게 웃으며 대답했다. 네, 처음이라 조금 긴장이 되네요. 괜찮습니다. 저도 처음 왔을 때는 그랬어요. 이 모임은 책 얘기도 하지만 사람 사는 얘기를 더 많이 나눕니다. 잘 오셨습니다. 그 말에 정희의 마음이 조금 누그러졌다. 모임이 진행되는 동안 상국은 여러 번 정희 쪽을 바라보며 미소를 지었고 정희는 괜히 시선을 피하며 가슴이 두근거렸다. 모임이 끝나고 돌아가는 길, 상국이 다가와 말을 걸었다. 집 방향이 어디세요? 같이 가시죠. 아, 저는 근처에 삽니다. 괜찮습니다. 저도 근처인데 걸으며 얘기 나누면 좋잖아요. 정희는 잠시 망설이다 고개를 끄덕였다. 집으로 향하는 길, 상국은 아내를 10년 전에 잃었다는 이야기를 꺼냈다. 순간 정희의 발걸음이 멈췄다. 같은 상실의 그림자를 안고 살아가는 사람이라는 사실이 묘한 동질감을 불러일으켰다. 두 사람은 그날 처음으로 서로의 외로움에 대해 조금씩 나누었다. 집 앞에 도착했을 때 정희는 오랜만에 누군가와 함께 걸었다는 사실이 믿기지 않았다. 집으로 들어와 거울을 보니 얼굴이 조금은 밝아져 있었다. 그러나 동시에 죄책감이 몰려왔다. 내가 이렇게 웃어도 되는 걸까? 여보를 잊는 건 아닐까? 며칠 뒤 상국에게서 전화가 걸려왔다. 목소리는 차분했지만 따뜻했다. 혹시 오늘 시간 괜찮으세요? 근처 찻집에서 책 얘기라도 나눌까요? 정희는 망설였지만 결국 승낙했다. 찻집에서 마주 앉은 두 사람은 책 이야기를 시작으로 삶과 상처, 그리고 외로움에 대해 길게 이야기를 나눴다. 대화는 막힘이 없었다. 서로의 아픔을 이해하는 눈빛이 오갔고 때로는 웃음이 터지기도 했다. 정희는 마음속 깊은 곳에서 묻어두었던 이야기들을 꺼내며 오랜만에 해방감을 느꼈다. 상국 역시 자신이 감추고 살아온 고독을 처음으로 솔직히 털어놓았다. 두 사람 사이에 따뜻한 기운이 흘렀다. 정희는 문득 남편에게 미안한 마음이 스쳤지만 동시에 가슴이 두근거리는 설렘을 부정할 수 없었다.
밤이 깊어 돌아오는 길. 빗방울이 떨어지기 시작했다. 상국은 우산을 펴서 그녀 쪽으로 기울였다. 조심하세요. 비 맞으면 감기 듭니다. 정희는 가만히 그의 손등을 바라보다가 자신도 모르게 미소를 지었다. 빗소리와 함께 두 사람의 발걸음은 나란히 이어졌다. 정희는 집에 돌아온 뒤에도 빗속에서 함께 걷던 순간이 계속 떠올랐다. 우산 아래 가까이 서 있던 그의 온기. 그리고 비에 젖은 공기 속에서 느껴지던 묘한 설렘. 잠을 청하려 해도 가슴이 두근거려 눈을 감을 수가 없었다. 마치 오래전 젊은 시절의 연애 감정이 되살아난 듯했다. 며칠이 지나고 다시 모임날이 되었다. 상국은 늘 그렇듯 따뜻하게 정희를 맞이했다. 그날은 책 이야기 대신 서로의 삶에 대해 더 깊이 나누었다. 상국은 젊은 시절 회사에서의 고단했던 이야기, 아내와의 마지막 순간까지 솔직히 털어놓았다. 정희는 남편을 떠나보낸 후의 공허와 힘겨운 날들을 이야기했다. 대화를 나눌수록 두 사람은 마치 오래전부터 알고 지낸 사람처럼 편안했다. 모임이 끝난 후 상국이 조심스럽게 물었다. 정희 씨, 혹시 주말에 시간 괜찮으세요? 근처 호수공원에 가면 벚꽃이 한창이라는데 같이 걸으실래요? 순간 정희는 가슴이 철렁 내려앉았다. 단둘이 만난다는 생각에 머뭇거렸지만 입술은 이미 대답하고 있었다. 네. 좋아요. 주말 공원에는 분홍빛 벚꽃이 가득 피어 있었다. 바람이 불 때마다 꽃이 피 눈처럼 흩날렸다. 정희는 그 아름다움에 잠시 넋을 잃었다. 상국은 그런 그녀를 바라보다가 부드럽게 미소 지었다. 정희 씨, 웃는 모습이 참 예쁩니다. 순간 정희의 얼굴이 붉게 달아올랐다. 젊은 시절 이후로 누군가에게 그런 말을 들어본 게 언제였던가. 그녀는 어색하게 웃으며 시선을 돌렸지만 마음속은 뜨겁게 요동쳤다. 호수를 따라 천천히 걸으며 두 사람은 봄바람을 맞았다. 상국은 자신의 손등을 살짝 내밀었고 정희는 망설이다가 그 위에 손을 올렸다. 오래된 두 손이 마주 잡히는 순간 묘한 전율이 온몸을 타고 흘렀다. 정희는 잠시 숨을 고르며 속으로 되뇌었다. 나 아직도 누군가와 설렐 수 있구나. 그날 이후 두 사람의 만남은 잦아졌다. 함께 영화관에도 가고 작은 카페에서 차를 마시며 서로의 이야기를 나누었다. 정희는 점점 상국이 없으면 하루가 허전하다고 느꼈다. 그러나 동시에 마음 한켠에서는 죄책감이 고개를 들었다. 남편의 영정 앞에 앉을 때마다 가슴이 무겁게 내려앉았다. 여보, 나 이렇게 해도 되는 걸까? 나를 용서해 줄 수 있겠어? 사진 속 미소는 여전히 똑같았다. 정희는 결국 눈물을 흘리며 기도하듯 속삭였다. 그러던 어느 날, 딸이 정희의 변화를 눈치챘다. 엄마, 요즘 표정이 달라졌어. 무슨 일 있어? 정희는 당황의 말을 얼버무렸다. 하지만 딸은 이미 엄마의 휴대전화에서 상국의 이름을 본 상태였다. 엄마, 그분 누구야? 설마 남자친구야? 정희는 얼굴이 붉어지며 아무 대답도 할 수 없었다. 딸은 충격과 분노로 목소리를 높였다. 아빠 돌아가신 지 몇 년 됐다고 벌써 다른 남자를 만나? 엄마, 어떻게 그럴 수가 있어? 정희는 눈물이 맺힌 채 떨리는 목소리로 대답했다. 너도 알잖니, 내가 얼마나 외로운지. 그냥 나도 누군가와 얘기하고 싶었을 뿐이야. 그건 친구로도 할 수 있잖아. 왜 꼭 남자여야 해? 딸의 말은 가슴을 후벼 팠다. 정희는 차마 더 말하지 못한 채 고개를 떨구었다. 그날 밤, 상국은 전화를 걸어 정희의 목소리에서 이상함을 감지했다. 무슨 일 있어요? 목소리가 많이 힘들어 보이는데. 정희는 눈물을 삼키며 털어놓았다. 딸이
알아버렸어요. 너무 화가 난 것 같아요. 저도 어떻게 해야 할지 모르겠어요. 상국은 잠시 침묵하다가 단호히 말했다. 정희 씨, 우리 잘못한 거 아닙니다. 사랑이 죄는 아니잖아요. 시간이 지나면 따님도 이해할 겁니다. 제가 옆에 있을 테니 두려워 마세요. 그 말에 정희의 눈에서 눈물이 흘러내렸다. 상국의 목소리 하나만으로도 큰 위로가 되었다. 그녀는 마음속으로 조금씩 확신을 얻기 시작했다. 그래. 사랑은 죄가 아니야. 나도 행복할 권리가 있지 않을까? 며칠 후, 정희와 상국은 함께 작은 여행을 떠났다. 도심에서 벗어나 강가를 따라 난 산책로를 걸었다. 봄 햇살이 따뜻했고 새들이 지저귀는 소리가 평화롭게 울려 퍼졌다. 정희는 오랜만에 웃음을 잃지 않았다. 상국은 그런 그녀를 바라보다가 말했다. 정희 씨, 웃는 얼굴을 보니 제가 더 행복합니다. 정희는 얼굴을 붉히며 대답했다. 나도 몰랐어요. 내가 이렇게 웃을 수 있다는 걸. 산책로 끝에 작은 정자가 있었다. 두 사람은 나란히 앉아 강물 위를 바라보았다. 물결은 햇살에 반짝이며 흐르고 있었다. 잠시 침묵이 이어졌다. 상국은 조심스럽게 정희의 손을 잡았다. 그녀는 놀라 눈을 돌렸지만 그의 눈빛은 진지하고 따뜻했다. 정희는 저항하지 않고 손을 꼭 잡아주었다. 그 순간 마음속에 빈자리가 채워지는 듯했다. 밤이 되어 숙소로 돌아왔을 때 정희는 긴장으로 심장이 두근거렸다. 상국이 방 앞에서 머뭇거리다 말했다. 오늘 너무 행복했습니다. 정희 씨와 있으면 제가 다시 살아있는 것 같아요. 정희는 떨리는 목소리로 대답했다. 저도 그래요. 오랜만에 살아있다는 게 느껴져요. 순간 두 사람은 서로의 눈을 바라보다가 서서히 가까워졌다. 입술이 맞닿는 순간 시간이 멈춘 듯했다. 정희는 오랫동안 잊고 있던 설렘과 떨림을 다시 느꼈다. 그날 밤 창밖에는 봄비가 조용히 내리고 있었다. 두 사람은 서로의 품에 안겨 오랫동안 말없이 숨결을 나누었다. 정희는 눈을 감으며 속으로 되뇌었다. 여보, 미안해 하지만 나 이제 다시 살아야 할 것 같아. 다음 날 아침, 정희는 거울 속 자신을 바라보았다. 얼굴에 생기가 돌고 있었다. 젊었을 때의 자신이 잠시 돌아온 듯한 기분이었다. 그녀는 웃음을 지으며 속삭였다. 나 다시 시작할 수 있겠구나. 하지만 현실은 그렇게 쉽지 않았다. 동네 사람들의 시선은 곱지 않았다. 시장에 나가면 수군거림이 따라붙었다. 저기 저 여자, 남편 돌아간 지 얼마나 됐다고 벌써 새 남자를 만나? 정희는 처음엔 얼굴이 화끈거려 고개를 숙였다. 그러나 상국은 그녀의 곁에서 흔들림 없는 눈빛으로 버텨주었다. 정희 씨, 우리 부끄러워할 필요 없어요. 사랑은 잘못이 아닙니다. 그 말이 큰 힘이 되어 주었다. 딸과의 갈등은 여전히 남아 있었다. 하지만 손자가 정희에게 다가와 해맑게 말했다. 할머니, 그 아저씨랑 있으면 웃는 게 좋아 보여. 나도 같이 놀고 싶어. 순간 정희의 가슴이 뭉클해졌다. 아이의 순수한 말 한마디가 모든 방어를 무너뜨렸다. 그날 밤, 딸은 눈물을 글썽이며 엄마에게 말했다. 엄마, 나도 이제 조금 알 것 같아. 엄마도 행복해야 한다는 걸. 정희는 딸을 꼭 끌어안았다. 시간이 흘러 여름이 다가왔다. 정희와 상국은 여전히 함께 시간을 보내며 서로에게 의지했다. 더위가 기승을 부리던 어느 날, 두 사람은 바닷가로 여행을 떠났다. 시원한 바람이 불어오고 파도는 흰 거품을 일으키며 부드럽게 해안을 때렸다. 정희는 바다 앞에 서서 눈을 감았다. 바람이 얼굴을 스치고 파도 소리가 가슴 깊숙이 울려 퍼졌다. 그 순간
그녀는 정말로 새로 태어난 듯한 기분을 느꼈다. 상국이 다가와 그녀의 어깨에 손을 올렸다. 정희 씨, 우리 이렇게 다시 웃을 수 있게 될 줄 누가 알았을까요? 정희는 미소 지으며 대답했다. 나도 몰랐어요. 이렇게 다시 설레고, 이렇게 다시 사랑할 수 있다는 걸. 밤이 되어 바닷가, 숙소 창문 너머로 달빛이 흘러들었다. 상국은 조심스럽게 정희를 바라보다가 손을 내밀었다. 정희는 잠시 망설이다가 그의 손을 잡았다. 그리고 천천히 서로에게 다가갔다. 입술이 닿는 순간 지난날의 외로움과 고통이 모두 사라지는 듯했다. 그날 밤 두 사람은 온 마음과 몸으로 서로를 품었다. 오래된 상처가 치유되듯 뜨거운 눈물이 섞이며 서로를 놓치지 않았다. 정희는 숨을 고르며 속삭였다. 여보, 아니, 상국 씨, 나 다시 사랑할 수 있을 줄 몰랐어요. 상국은 그녀의 손을 꼭 잡으며 대답했다. 정희 씨, 이제 우리 함께 살아갑시다. 남은 날들을 후회 없이 다음 날 두 사람은 바닷가를 함께 걸었다. 새벽의 바람이 차갑지만 상쾌했다. 붉은 태양이 수평선 너머로 떠오르며 바다를 황금빛으로 물들였다. 정희는 그 장면을 평생 잊지 못할 것 같았다. 하지만 현실은 여전히 두 사람을 시험했다. 동네의 차가운 시선은 사라지지 않았다. 장을 보러 가면 뒤에서 수군거림이 들려왔다. 남편 돌아가신 지 몇 년이나 됐다고 벌써 남자를 만나. 창피하지도 않나 봐. 정희는 순간 가슴이 무너지는 듯했지만 상국이 곁에서 당당하게 말했다. 정희 씨, 우리 부끄럽지 않아요. 사랑은 죄가 아닙니다. 그 말이 그녀의 발걸음을 다시 굳건히 했다. 딸도 완전히 받아들이기까지는 시간이 필요했다. 그러나 손자의 맑은 웃음은 모든 것을 바꿔놓았다. 아이가 상국을 향해 달려가 안기며 말했다. 할아버지, 우리 같이 놀아요. 그 순간 딸은 눈물을 글썽이며 엄마를 바라봤다. 엄마, 이제 알겠어요. 엄마가 왜 그 사람을 선택했는지. 정희는 딸을 끌어안으며 눈물을 흘렸다. 모녀는 그렇게 오해와 반목을 조금씩 치유해 나갔다. 가을이 왔다. 두 사람은 다시 바닷가로 향했다. 이번에는 딸과 손자도 함께였다. 석양이 바다 위로 물들고 갈매기들이 날아오르는 풍경이 장엄했다. 정희와 상국은 나란히 서서 바다를 바라보았다. 상국이 조용히 말했다. 정희 씨, 우리 남은 삶을 함께 걸어갑시다. 정희는 그의 눈을 바라보며 고개를 끄덕였다. 그래요. 이제는 두렵지 않아요. 사랑이 나를 살렸으니까. 해변을 따라 가족이 함께 걸었다. 손자의 웃음소리가 파도 소리에 섞여 울려 퍼졌다. 정희는 손을 꼭 잡은 상국을 바라보았다. 가슴 깊은 곳에서 뜨겁게 솟아오르는 감정이 있었다. 그것은 단순한 위로도 단순한 동행도 아니었다. 그것은 진정한 사랑이었다. 태양은 바다 위로 붉게 지고 있었다. 바람은 부드럽게 불어와 두 사람의 머리칼을 스쳤다. 정희는 속으로 속삭였다. 여보, 이제야 알겠어. 당신이 떠난 자리를 채운 게 아니라 새로운 나를 찾은 거야. 나 이제 진짜로 살아있어. 상국은 그녀의 손을 꼭 잡았다. 두 사람은 그렇게 바닷가를 걸어갔다. 발자국이 모래 위에 나란히 찍히며 마치 새로운 인생의 길을 함께 걷는 듯했다.